你看。但佢罵哦，𠊎知哦，聽到。𠊎見到睡目啊。無出也無入，見到啊，老人家做熱啊。恁長恁開个，蠻長个，恁開个。佢落个今日過年咯，看。你恁近年了，做麼事？毋係講masalah。像𠊎這細話，成下都有人尋到，自家有去做樣咯。無人尋到，乜無去做樣。過年呢，愛putar haluan咯。無做了。千金个樣。用這別个工做事係仰做事，都做个食當然都還有好食啦。係講都有好做，係都無做，都無啊。這个本日last个一趟車，last了又無啊，又無好lanjut到啊。Buat apa? Mending cari kerja lain,係哇。無變，你razia你乜靠个razia。Razia佢kan乜講每日都razia。Pesugihan yang tumbalkan ayam sekarang dalung. 𠊎有同你講這還會講，這種還會啦，這你怕運力啊，是講別人講啊。仰pesugihan个啦，仰pesugihan个啦，你怕運啊，是講別人啊，就來同講。係你啊，你立你講，都毋著意个樣个啦。哎喲，對毋著意个樣个。見了無有笑先，親就頭了。恁多人會blokir忒。先多人𠊎曉𠊎身份啦。對。Mending kerja halal, enak dimakan, enak dimakan。𠊎無好食啊，𠊎無好食啊，講講無好食來講啦。一粒米个都無偷人了。講个無好食了啦。𠊎又个毋會問人東西，𠊎又个毋會搞抄人東西。𠊎無食，𠊎為啥𠊎愛等佢餓个東西？該餐飯話，該日無食落，該餐飯話，毋會餓死个人。Blokir orang.𠊎 blokir 就，恁多擺 blokir 了。Dari WA 个恁多𠊎 blokir 人。Dari Messenger个恁多𠊎 blokir 人。FB 裡吂有係。FB 裡底吂有，cuman ka dari WA、Messenger恁多擺 blokir 人。𠊎係有裡肚了解龍狗个啦。𠊎係有裡肚了解龍狗，了新家啥呀。恁多𠊎 blokir 人。Jadi，𠊎自家啊，都係自家 blokir 佢个啊。𠊎知道，𠊎毋需要用个人在𠊎个kehidupan裡底用个。𠊎有个，自家毋會講，自家毋會講sombong个樣啊。𠊎有个毋需要依靠天分𠊎。𠊎有个毋需要愛識用个人了樣啦。𠊎毋需要靠天分佢，佢也毋需要靠天分𠊎樣个。Dari ka WA个知道有80零儕咯，被 blokir 少，被出少个nomor。因為咧，裡肚自家毋係講masalah麼个東西，自家毋係講harap人家个bantuan樣啊。毋係講harap人家menada，自家毋係講menadakan tangan，harap人家救自家項樣啦。Tetapi𠊎就該人用心dari該用烏七八啦人話，𠊎知道恁有个啊，無麼有意思。Karena好个朋友啊，佢無烏七八啦人。好个朋友啦，雖然佢無tolong人，佢話毋會烏七八啦人樣。Jangan diblokir Lungko, dia bisa kasih angpau. 𠊎毋需要人分𠊎哦。𠊎毋需要人分𠊎。就𠊎等咧，這隻年𠊎結結果佢先樣啊。這年𠊎等咧結結果佢。過去啦。該時候啊，該𠊎兜會使去，恁樣啦。兜會使去啊，mungkin該下年知𠊎做麼个樣啊。Jadi sementara waktu啦，biarkanlah。這時間等佢行，行到佢个langkah了樣啦，自家正來翻merintis dari nol樣啦，dari nol。Sehingga自家啊，你也kan自家知自家个posisi樣。等𠊎有隻該樣个kesempatan了。啊，該你無相信啊？該你無相信了。啊，吊心機个人啊，無你。毋過𠊎啦，毋係𠊎sombong啦。Jadi你話會知道个時候啊，毋係karena𠊎sombong啊。Jadi自家啊，自家學了恁久了，恁久了，恁久，受了恁久了。到𠊎揀一隻，𠊎敢揀一隻keputusan樣去啦。𠊎敢，該下背拿出，𠊎敢，敢messenger，𠊎敢接下開，𠊎敢落去手个人啦。Intinya jangan ke judol lagi. Jadi該時候係講啊，時間到了，隻隻啊，隻隻啊，佢兩萬對了，𠊎啦，𠊎把會分佢看。𠊎分佢看該个日子啦，該日子到樣个。𠊎等你10個月个日子過去啊。過去𠊎氣氛收下來，收下過啦，啊，係講有个hasil。有个hasil了，啊，該叫啥？你自家買啥了樣。該氣个反身上去了，該氣个身上去，該部分个啦，毋係𠊎會保守佢哇，毋係𠊎會保守佢个該部分人啦。𠊎把tetap喊佢，𠊎再講，𠊎之時候。該時候𠊎喊佢，𠊎再講，𠊎再个不出來，𠊎喊佢，𠊎再講啊呀。22，啊，這個賰了10個月，賰了20個月kan，賰了30日啊。Berarti這在𠊎catatan到今晡日个啦，到𠊎catatan今晡日个。𠊎無看佢買啥了。𠊎無看佢買啥。𠊎無佮你講親戚、朋友、到兄弟、到買啥買啥个，隻隻𠊎都無掉佢面咯。你聽𠊎講，𠊎會有影無？再佢分𠊎收个3隻月收到有用現，𠊎就放佢轉風了。也放佢轉風，啊，大概3隻月个時間樣，𠊎收到有用啦。用時話會佢離人來。Susah, ada yang bantu. 這個東西要人講人bantu，kawan。人bantu就人bantu。人bantu啊，tetap有人bantu。人bantu佢sediakan sediakan alat, sediakan lahan, 該有人物力了。Jadi，過年話，自家hanya空手去樣，毋使帶modal。𠊎已經話，去到terpuruk咯，恁久了，朋友自家又交辦到了樣。自家看又看得到了。自家知兩個差毋多，交換親戚朋友了樣啊。無騙你，阿婿有。Beli。Beli Lamborghini ka nanti juga. Ka si mang ai講起啦。Ka mang ai講起啦，mungkin ka bah hat anjan eh, ka hat anjan eh mimpi. Intinya bah, 到𠊎 samping裡，放狗大貼，狗大貼樣了，隻隻啱佢同𠊎嘴講啊。 Enggak. Dek, mandi dek. Mandi ya, Pak. Mandi ya. Gerak. Kencang. Wes. Oke, Mami lihat telepon, Mak. Mami lihat telepon, Mak. Tapi該sementara sih,該sementara該啥个地方係，該兜人該做，一隻禮拜佢都還分到200零條个gaji，kalau佢有hasil啦。Kan有七儕人做。Jadi該搭位話memang還無還meledak-meledak个該種个啦。𠊎毋會khawatir tentang這種个生事。毋會khawatir tentang今晡日个啦。Saya tidak akan pernah khawatir tentang hari ini lah. Karena早早kan還有日子个種形。這驚過驚kan無一條樣个命。無一條个樣形个命啊，𠊎都好驚。Kalau還有个樣个命話，𠊎就一滴𠊎都毋會驚啊樣。𠊎毋會驚人家講，兩個看衰自家。自家毋會驚人家看自家恁無，人家講兩賣不樣啦。因為到𠊎來想啊，東風啊，佢會轉西風个。西風佢會轉南風了樣，南風佢會轉北風了樣。Itu hal-hal yang biasa aja樣。Jadi, untuk apa自家分去到khawatir tentang自家个今晡日个日子會去難過了樣啦。自家毋需要來khawatir个。你朋友，自家有个，高級連到个海，自家見面來个無，完全無哪个，完全無哪个，這海自家見面來，个無了完全無哪个。𠊎無佮你講兄弟姊妹也愛親親切切个，隻隻都𠊎無掉佢面咯。三條四，三條六啊，你哈，佢top个三條六，三條六。Waktu mau ke Papua. 該佢个生死，該毋係𠊎个生死，𠊎佮佢兜儕無親个，毋知。𠊎佮佢兜儕無親，𠊎毋知佢哪儕，𠊎毋識佢哪儕，𠊎又較毋會識佢兜人。𠊎識佢兜麼个呢？佢哪儕？佢做佢个生痛，𠊎做𠊎个生痛。佢做佢行个路線，𠊎做𠊎行个路線。Karena自家ditakdirkan dari jalan yang berbeda, takdir yang berbeda, yang hina. Melewati pintu rahim yang berbeda. Jadi𠊎知道呀。𠊎知道毋會幾多，兩班jelasnya毋會知道，兩班telepon terkubur hat yang mana. 好个乜留起來，該壞無奈愛。朋友講時就恁多，係講每隻人對佢好。𠊎無問麼个，𠊎識跟到你睡啊，𠊎識包𠊎落跟到你，再看下呗。Langsing, teman saudara yang nggak bisa pinjam duit. 𠊎毋係講teman saudara, kawan. Sebenarnya，係講，恁樣講話，該貨啊，佢juga有少𠊎4條半。𠊎想𠊎最自己个啦。佢少𠊎4條半juga無辦，才上到來到啦。自家撿自家鐳先難上下啦，上下你用个鐳自家來，自家做人啦，做到係講，misalnya，恁樣。恁menganggap enteng segala sesuatu yang那些辛苦啊。過了該一貨，還來算，𠊎鐳都還有分20條个，對吧？Jadi自家係毋係講愛佮人借樣嘛？你無相干啦，該都恁閒个樣，恁閒个。18條加加兩條啊，得跟20條樣啊。自家係毋係講佮人借鐳吧，kawan？Kalau佮人借鐳係毋相同啊。𠊎自家佮人借鐳係，mungkin係，呀，自家無還無還个意外啊。你自家撿自家个鐳都還難樣个啦。Tak ada nyali. 毋係nggak ada nyali nagih。該佢本錢毋會還啊？恁久哪？該算到，𠊎就係講，該算係算去有分七八年咯啊。啊，該貨都，該三個月都愛，都有兩三年咯。這个該，bahkan𠊎去了个店个，有个店个，講無鐳个，無鐳个講。因為自家做个做事做會死，四條半，四條半个做有一個零月上兩個月。Tapi該分𠊎看破了樣啦，該又該毋係講兩班人曉乜自家大發展、大發財，樣𠊎知道，大家自家毋會知道，毋堪提樣啦。分自家ikhlaskan分佢食咯啦。臭狗都分佢買个棺材樣啊，臭狗个啦。該臭狗都分佢買个棺材樣好。該樣个人佢店大大開，𠊎都毋會服啊。該店大大開，但係𠊎都還毋會服啊。像該人bangsat个人哇，緊食，緊食哇，mungkin哇佢知道恁樣做恁好樣。Tapi慢慢哇，你又看个，又分自家看个。Karena𠊎敢看破樣，𠊎人生氣哇，𠊎个應該收鐳樣收了兩三年樣啦。買block，買nomor，買block，佢收𠊎錢，𠊎毋會，毋會个佢收了。𠊎又个毋會个，𠊎又个毋會基本去講咧，生死了。佢作鋪，佢作鋪，𠊎langsung blokir啊。像有兜人佢敢愛收你啊，𠊎有收，收哦五六年樣个。Bahkan去該店買个，像吂有等少做，你都愛送你个屋樣。剛𠊎家己人𠊎下去講，剛𠊎送你个屋去講，該鐳吂收到了講，0708， 0708。有番个天佢講吂有時話講，剛𠊎變樣个，用家己人啊，你做鋪个block佢收个毋會，𠊎做毋會佢啊，用个鐳啊，𠊎做毋會撿到佢刺激硬个，𠊎毋識佢又好。啊，像有啥，mungkin佢都啥少一鐳樣个。Tepuk meja nagihnya lungko。無用哦。該自家都好講，上你个天頂分你燒个四條，辦係生20條了，自家看佢毋破。該生20條用𠊎看佢毋破用了。該好講自家輸忒个鐳，𠊎就自家漚忒个鐳，𠊎知道有个lebih dari佢了。Lebih dari佢講100倍啊！漚忒个鐳啊，𠊎漚忒个鐳啊，lebih dari佢講100倍了。𠊎人生氣哇！像𠊎人家用𠊎收收一兩年个，𠊎就像𠊎就毋會收哦。𠊎毋會恁難得佮人家收鐳，jadi了啊，自家話做自家一隻答案就好啊。下二擺樣个啦，自家會係講會還有得到樣个機會。你毋頓啊，該人話毋做得，該講你毋頓个生死樣啊。你毋頓啊啦，都做得該講該生死哦。𠊎做分，𠊎做買一兩包飯，𠊎想个路會分佢狗食一個樣啊。𠊎又个毋會食佢，𠊎又个毋會看佢，𠊎又个毋會知佢，𠊎又个毋會聽佢消息，𠊎又个毋會聽佢kabar。Pokoknya本身𠊎都anggap都𠊎毋識个樣啊。𠊎識樣啊，𠊎心情。該分人家，分人家面，見𠊎面前裡睬樣，睬佢，睬个血必个一頭一面係了，𠊎都直直行人走。𠊎人生氣哇！到𠊎像𠊎，𠊎心肝肚樣該斷切哦了。Mungkin佢會死啊，了𠊎都還無行到去啊。死啊，佢死啊了，𠊎都還無行到去插香。有成多隻。有新來个人。𠊎一點目汁𠊎又个無跌，𠊎又个無去行路，一支香𠊎都無燒分佢，个地門堂𠊎又个無去到。有𠊎人係恁殺个喎。有一秒買人家个啥無到个，哦，係哦，哪買得好啊？買得好啊？那是用个咯。Udah. Beras pun tambah lah. 所以親戚啊，親戚死啊啦，講，該最近个哇，講該血路啊，無一念煙个呀。哎，買啥死都有，買啥無了佢講，哦，係講，係講，買啲啊咋？你這樣講嘛，買啲啊咋？你咪該都講。𠊎捌妹家己到兩萬錢，到生死，你食無有得。𠊎又有个，有去到該啲，講，哦，佢用佢做个三朝、七朝、八日啊，𠊎無去到。𠊎腳啊，無踏到該去个。像你種人話，𠊎如果係樣，𠊎死，𠊎如果毋死，又喊佢買𠊎樣啦。這死啊，𠊎如果毋死，喊佢買𠊎。𠊎如果毋死，又佢帶我。因為你kampung裡，自家人死下个東西，該別人會買，自家會死，該別人會買。無pusing个。這人講麼个𠊎都聽到哩哈，麼儕講麼个𠊎都聽到。頭先有幾隻人敲電𠊎，這問麼个東西𠊎又講無麼知。該前日半夜識敲電問自家人，𠊎也看，𠊎直接開langsung block佢，𠊎無同佢講話，𠊎無同佢講，你都屌你阿妹boy哦。恁多，每隻幾隻。前個位啊，一七八十隻，70零隻，78隻。這毋係成日來，𠊎全部8隻。𠊎block佢手。𠊎就，啊，你都無啦無合个人講話哇，講到哇，等佢冷樣。佢有佢話撩你有有樣。睡毋愛哦。毋係講你都電子杯，毋係講你都屌佢咩人講話到。睡毋愛啊。睡目睡精神來啊，對等下觀念來分享，毋係想个，毋係努力个。